ప్రణామాలు. ప్రణామాలు మాతాజీ. కృష్ణ మాతాజీ ప్రణామాలు మాతాజీ. హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ హరే కృష్ణ మాతాజీ ప్రణామం. హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. 1వ అధ్యాయం 1వ స్కందం 5వ అధ్యాయం 15వ శ్లోకం భాగవతం. అందరికీ స్వాగతం. సో నిన్న శ్లోకంలో మరి భగవంతుడి యొక్క నామరూప ఫలితాలు లేకుండా ఉంటే మరి వాయువు వలన నావ ఎలా సంక్షోభపడుతుందో మనస్సు కూడా మరి అటువంటి రచనలు ఆ విధంగా మనకి సంక్షోభాన్ని కలిగిస్తాయి అని ఇంతకుముందు శ్లోకంలో చూసాము. ఈరోజు జుగుప్సితం ధర్మకృతేనుశాసతః స్వభావరక్తస్య మహాన్ వ్యతిక్రమః యద్వాక్యతో ధర్మ ఇతీతరస్థితో న మన్యతే తస్య నివారణం జనః. సో జనులందరూ సాధారణంగా భోగాభిలాషులుగా ఉంటారు. అంటే అందరూ కూడా సుఖాలను పొందాలి అనే కోరికతో ఉంటారు. మరి ఒకవేళ నువ్వు ధర్మం అని చెప్పేసి అలాంటి మార్గాన్నే నువ్వు కూడా ప్రోత్సహించావు. ఏది వేదాలు ఇవి చెప్తూ మీరు స్వర్గప్రాప్తి కావాలంటే ఇలాంటి వ్రతం చేయండి, ఇటువంటి సాధన చేయండి, ఇటువంటి యజ్ఞం చేయండి అని కొన్ని ఉన్నాయి కాబట్టి వేదాల్లో నువ్వు కూడా ధర్మం పేరిట ఈ భోగలాలసత్వాన్నే నువ్వు ప్రోత్సహించావు. ఇది మరి నిజంగా మరి కరెక్ట్ కాదు, అయుక్తం, అంటే చేయవలసినది కాదు ఇది. నీ ఉపదేశాలతో ఏం జరిగింది అంటే నీ ఉపదేశాలను బట్టి వాళ్ళు అటువంటి కర్మలనే ధర్మం అనుకుని స్వీకరించి మరి అందులో వద్దు అని చెప్పిన విషయాలను వాళ్ళు వదిలేసినా వాళ్ళు ఇలా భోగలాలసత్వానికి ఉపయోగపడే కర్మలనే వాళ్ళు నువ్వు ప్రోత్సహించబట్టి వాళ్ళు అటువంటివే చేయడం జరిగింది అని చెప్పి నారదులు చెప్తున్నారన్నమాట. సో జుగుప్సితం అంటే మరి నిజంగా నిందించదగ్గది ధర్మకృతే, అంటే ధర్మం అనే పేరిట అనుశాసితం నువ్వు చేసినటువంటి ఉపదేశం మరి కరెక్ట్ కాదు అంటున్నారు. ఎందుకంటే స్వభావరక్తస్య అంటే సహజంగా స్వభావం మహాన్ వ్యతిక్రమ అంటే అది నిజంగా అయుక్తం, కరెక్ట్ కాదు అని చెప్పి యద్వాక్య అంటే ఈ వాక్యాలతో ధర్మ ఇతీతర స్థితో ఈ రకంగా జనులందరూ కూడా ఇటువంటి స్థితిలో నెలకొన్నారు. ఏది భోగలాలసత్వం స్థితిలో. నా మన్యతే మరి వాళ్ళు ఏమీ కూడా వాళ్ళు అనుకోరు. తస్య నివారణం జనః అంటే ఈ నిషేధాలన్నీ కూడా వాళ్ళు అలక్ష్యం చేస్తారు. కొన్ని వద్దు అని చెప్పిన పనులు కూడా వాళ్ళు పట్టించుకోరు వేదాల్లో. కానీ ఈ పని చేస్తే నీకు సౌఖ్యం వస్తుంది, స్వర్గం వస్తుంది అన్నవి మాత్రమే వాళ్ళు పట్టించుకుంటారు. కొన్ని చేయకూడని పనులు ఉన్నాయి అని చెప్పినా కూడా అవి పట్టించుకోకుండా వాళ్ళు వీటినే చేస్తూ ఉంటారు. వీటి విషయంలో మాత్రమే శ్రద్ధను కనపరుస్తారు. ఏది చేస్తే మనకి సుఖాలు వస్తాయి అన్న విషయంలో. కాబట్టి నీవు ఈ రకమైనటువంటి మార్గాన్ని చెప్పడం, ప్రోత్సహించడం అయుక్తం అని చెప్పి అంటున్నారన్నమాట. సో మరి వ్యాసదేవుడు ఈ రకంగా కొన్ని కోరికలు తీర్చుకునేటటువంటి సుఖాలను కలిగించేటటువంటి కొన్ని మార్గాలను సూచించడం మరి ఈ నారదముని అయుక్తం అంటున్నారు, అది కరెక్ట్ కాదు అంటున్నారు. తరువాత మరి జుగుప్సితం అంటే ఇక్కడ
అంతగా కొంచెం నిందించదగ్గది, అంటే అది సరి అయినది కాదు. ఏం జరుగుతుంది అంటే ఈ పద్ధతి వల్ల వాళ్ళు చేయకూడని పనులు కొన్ని ఉన్నాయని చెప్పినా కూడా అవి పట్టించుకోకుండా ఈ సుఖం కోసం చేయవలసిన పనులను మాత్రమే ఫాలో అవుతున్నారు అని చెప్పారు. అందుకని ఇది మరి అన్ని రకాలుగాను జనులకు మేలు చేసే విధంగా ఉండదు. ఆ రకంగా వ్యాసుడు మరి భారతం ఇతర గ్రంథాల్లో కూడా కొన్ని ఇలా కోరికలు తీర్చుకోవడానికి చేయవలసిన కర్మలు వివరించడం జరిగింది. కాబట్టి సహజంగానే మనుష్యులు భోగాభిలాషులు కదా, సుఖాలు కావాలని ఉంటుంది కదా. కాబట్టి మరి వాళ్ళు ఇటువంటివే తీసుకుని అవి ఆచరిస్తున్నారు, కానీ చెయ్యకూడని పనులు కొన్ని ఉన్నాయి అవి ఆచరించకూడదు అనే విషయం వాళ్ళు పట్టించుకోవడం లేదు. ఈ కోరిక అనేది మరి మానవులకు జన్మలుగా ఉన్నది. కాబట్టి వాళ్ళ యొక్క మానవ జన్మ ముఖ్య బాధ్యత ఏమిటి అంటే మన ఆత్మతత్వం భాగవతత్వం తెలుసుకోవడం అనే విషయాన్ని వాళ్ళు మర్చిపోతూ ఉంటారు. ఈ కోరికల వల్ల, ఈ మాయ వల్ల బయటపడటానికి మరి మానవ జన్మ మనకి గొప్ప అవకాశం అయినప్పటికీ కూడా మరి ఈ కోరికలు ఇటువంటి వాటి వల్ల వాళ్ళు ఈ విషయాన్ని గమనించడం లేదు. సో మానవులు ఇలా ఈ భౌతిక సంపర్కంలో నుంచి బయటపడి భగవంతుని చేరాలి అనే నిమిత్తం, ఆ కారణానికే వేదాలన్నీ కూడా నిర్దేశింపబడ్డాయి. 84 జీవరాశులు ఉన్నాయి కాబట్టి 84 లక్షల జీవరాశులు. మరి మనకి ఇదొక జైలు శిక్షలాగా ఈ జీవరాశులు, మళ్ళీ మానవ జన్మ, మళ్ళీ ఏదైనా నేరం చేస్తే మళ్ళీ వేరే జన్మ, ఇలా మనం ఏదో ఒక ప్రిజన్ లో బంధించబడ్డట్టు ఇక్కడిక్కడే ఉంటున్నాము. ఈ ఖైదు నుంచి విముక్తి పొందడానికి మరి మనకి మానవ జన్మ ఒక చక్కటి అవకాశం. కాబట్టి భగవంతుడితో మరి ఇలా ఈ సంబంధాన్ని ఏర్పరచుకోవడం మన నిజమైనటువంటి బాధ్యత అనండి, ధర్మం అనండి, ఏదైనా అదే మన యొక్క ముఖ్యోద్దేశంగా ఉండాలి మానవ జన్మ వచ్చినప్పుడు. కానీ మరి ఇలాంటి పరిస్థితుల్లో ధర్మం పేరుట మళ్ళీ మనం ఈ భోగాల గురించి చెప్పకూడదు, ప్రోత్సహించకూడదు. ఇది చేస్తే నీకు స్వర్గ ప్రాప్తి, స్వర్గ సుఖాలు అనుభవించవచ్చు, ఇటువంటివి చెప్తే మళ్ళీ ఆ సుఖాల వైపే వెళ్ళి మళ్ళీ బందీలమే అవుతాం కదా అని అంటున్నారనమాట. కాబట్టి మరి నిజంగా మానవ సమాజం భ్రష్టతకు కూడా కారణం కాగలదు. కాబట్టి వేదాలను మరి మహాభారతం ఇటువంటి గ్రంథాలన్నీ రాసినటువంటి వ్యాసదేవులు ఈ విధంగా ధర్మం పేరిట ఇంద్రియ భోగాలను కూడా ప్రోత్సహించడం జరగడంతో ఈ ఆధ్యాత్మిక ప్రగతికి ఇదొక మరి ఆటంకంగా తయారైనది. ఎందుకు అంటే ఇలా బంధాలను కలిగి చేసుకుని ఇటువంటి కామ్య కర్మల్ని త్యజించడానికి జనులు అంగీకరించరు. వాళ్ళకి ఎంతసేపు కామ్యకర్మలు తీర్చుకునే విషయంలో వేదాలే కదా చెప్పాయి, సో మనం వేదాలు చెప్పినవే కదా చేస్తున్నాం అనుకుంటూ ఉంటారే గాని ఇవన్నీ కూడా త్యజిస్తేనే మనం ఈ బంధం నుంచి బయటపడతాము, ఈ కారాగారం నుంచి, ప్రిజన్ నుంచి విడుదలవుతాము, ఈ జనన మరణ చక్రం నుంచి అనే విషయాన్ని వాళ్ళు విస్మరిస్తారు అని చెప్తున్నారు. సో అందుకని ధర్మం పేరిట ఇలాంటి విషయాలన్నీ కూడా మరి ఎక్కువైతేనే మరి ఈ ప్రాబ్లమ్స్ అన్ని కూడా వస్తూ ఉంటాయి. అలాగే బుద్ధావతారంలో కూడా మరి జంతు బలి వల్ల ఆ వేదాలు కరెక్ట్ కాదని బుద్ధుడు కూడా కొంచెం నిరసించడం జరిగింది. ఎందుకు అంటే బలి అని చెప్పి అంటారు కానీ ఏ కారణం చేతైనా జంతువులను చంపడం కరెక్ట్ కాదని బుద్ధ రూపంలో భగవానుడు వచ్చినప్పుడు చెప్పడం జరిగింది. ఆ తర్వాత ఆ విషయం ఒకటి ఇక్కడ చెప్తున్నారు. సో ఏదైనా మనం ఇలాంటి దీర్ఘ కర్మ ద్వారా కానీ, ధనాన్ని కూడబెట్టడం ద్వారా కానీ, జనాభివృద్ధి చేయడం ద్వారా కానీ మానవ జన్మ యొక్క పూర్ణత్వం సిద్ధించదు అని చెప్పి వేదాలలో స్పష్టంగా తెలపడం జరిగింది. ఏది ధనం ఉన్నా, జనాభివృద్ధి చేసినా, ఏదైనా ఒక దీర్ఘ కర్మ చేసినా మనకేమి పూర్ణత్వం రాదు. కేవలం త్యాగం ద్వారానే పూర్ణత్వం అనేది వస్తుంది. కానీ ఇలా కోరికలతో కోరిక తీర్చుకోవాలనుకునేటప్పుడు ఇంకా త్యాగం ఏముంది? త్యాగం అంటే ఏదైనా మనం త్యజించగలగడం, వదిలిపెట్టగలగడం, కోరిక అనేది లేకుండా చేసుకోగలగడం. ఇలా కోరికతో పనులు చేసినప్పుడు అలాంటి వాళ్ళు ఇక వేదాలు చెప్పిన ఉపదేశాన్ని కూడా, వేదాల్లో చెప్పారు
మీరు కామ్యకర్మలు, ధనాన్ని కూడబెట్టడం, ఆ తర్వాత జనాభివృద్ధి చేయడం, వీటి వల్ల మీకు పూర్ణత్వం రాదు అని. కానీ అవన్నీ వాళ్ళు పట్టించుకోవడం లేదు. వాళ్ళు ఏం పట్టించుకుంటున్నారు? ఫలానా యజ్ఞం చేస్తే మీకు స్వర్గప్రాప్తి అన్నది పట్టించుకుంటున్నారు. ఇటువంటివి వాళ్ళు పట్టించుకోవడం లేదు, పెడచెవిని పెడుతున్నారు. తద్వారా మరి మరి సన్యాస జీవితం అనేది మన దేహంలో ఉన్న లోపం కారణంగా ఆ రకమైన జీవనం చేయలేని వారికి ఇక గృహస్థ జీవితంలో మరి పురోగతిని సాధించలేరు. అయితే మహాభారతం లాంటి ఇతిహాసాల్లో కూడా భౌతిక విషయం గురించిన చర్చలే కాకుండా ఆధ్యాత్మిక చర్చలు కూడా ఉన్నాయి మహాభారతంలో. మరి మొత్తం భగవద్గీత అంతా మహాభారతంలోనే కదా చెప్పారు. అలాగే భగవద్గీత మహాభారతంలోనే కదా ఉన్నది. సర్వధర్మాల్ని త్యజించి భగవంతుడి చరణాలనే సంపూర్ణంగా శరణ పొందాలని, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అని చెప్పారు కదా. అయితే అదే మహాభారతం యొక్క ముఖ్య ప్రయోజనం. కానీ మరి భౌతిక భావనలో ఉన్న మనుషులందరూ కూడా అతి ముఖ్యమైన ఈ భగవద్గీతను పక్కన పెట్టేసి ఈ మహాభారతంలో ఉన్నటువంటి రాజకీయ విషయాలు, ఆర్థిక విషయాలు, ఈ మిగతా ధర్మ విషయాలు, వీటి పట్లే ఆకర్షణతో ఉన్నారు. అసలైన భగవద్గీతను అందరూ ప్రక్కన పెట్టేశారు. గ్రంథ రచనలో మరి వ్యాసుడు స్వీకరించిన రాజీ ధోరణి వల్లే మరి ఇది జరుగుతోంది అని నారద ముని ప్రత్యక్షంగా అంటున్నారు. కాబట్టి భగవంతుడితో ఉన్న సంబంధాన్ని ఏమాత్రం తెలుసుకోకుండా ఆ భగవంతుని శరణొచ్చడమే మనిషి యొక్క ముఖ్య కార్యం అని ప్రత్యక్షంగా నువ్వు చాటు, క్లియర్గా చెప్పు ఈ విషయం అని వ్యాసులకు ఆయన ఉపదేశిస్తున్నారు అని చెప్తున్నారు. ఇప్పుడు ఏదైనా జబ్బు వచ్చిందనుకోండి, మరి మన ఆ జబ్బుకి కొన్ని ఆహారాలు పడవు. ఫర్ ఎగ్జాంపుల్ మరి ఏదైనా జ్వరం వచ్చినప్పుడు కొన్ని తినకూడని పదార్థాలు ఉంటాయి. మరి అట్లా ఆ టైంలో వద్దు అని చెప్పిన వాటిని తినాలనిపిస్తూ ఉంటుంది మనకి. అది నార్మల్. ఈ రోజు ఇది తినకూడదు అన్నామంటే ఆ రోజు అదే తినాలనిపిస్తుంది. సో రోగి అయిన వాడు కనుక ఈ తినకూడని ఆహారాలు స్వీకరించడం కూడా మరి డాక్టర్ వద్దు అంటాడు ఇది కావాలి అంటే. అలా ఏమాత్రం రాజీ ధోరణిని రోగి కనపరచడు. అలాగే కామ్యకర్మలలో రతులైన వాళ్ళు క్రమంగా ఆత్మానుభవ స్థితికి చేర్చవలసిన అవసరం ఉన్నది. కాబట్టి అతడు చేసే ధర్మాలన్నీ కూడా ఎప్పుడు కూడా కలతను కలిగించకూడదు అని చెప్పి గీతలో చెప్పారు అని చెప్తున్నారు. ఇలా కోరికలు తీర్చుకోవడంలో నిమగ్నమై ఉన్న మనుష్యులు అందరూ కూడా ఆత్మానుభవ స్థితికి చేర్చాలి అనుకున్నప్పుడు అతను చేసే పనులు ఏది కూడా మరి కలతను అంటే ఇటువంటి బంధాలను ఏర్పరచకూడదు అని చెప్పి భగవద్గీత చెప్పింది. సో మనం చేసే పనులన్నీ కూడా ఇలా బంధాలు, మనకి బాధలు కలిగించని విధంగా ఉండాలి అని చెప్తూ ఈ విషయం మరి ఆత్మానుభవం శూన్యులైన వేదాంతులు ఉంటారు, ఏమాత్రం ఆత్మానుభవం లేని శుష్క వేదాంతులు ఉంటారు కదా, వాళ్ళు అది అటువంటి వాళ్లకు సరి అయినదే గాని భక్తి మార్గంలో ఉన్న వాళ్ళకు మాత్రం ఆ శుష్క వేదాంతం వల్ల ఉపయోగం లేదు అని చెప్తున్నారు. సో ఇటువంటి కబుర్లు ఏవో వాళ్ళు కొన్ని వేదాంతం కబుర్లు చెప్పినా కూడా ఆత్మానుభవం మార్గంలో నిజమైన పురోగమనం చెందడానికి భక్తి మార్గంలో ఉన్న వాళ్ళకి శుష్క వేదాంతం అవసరం లేదు అని చెప్తున్నారు. ఎవరైతే ఆ భక్తిలో ఉంటారో వాళ్ళకి ఇటువంటి వేదాంతం అనవసరం. సో అది ముఖ్యంగా ఈ శ్లోకంలో నారదులు అనేది ఏమిటి అంటే, నువ్వు అన్నీ వ్రాసావు కరెక్టే, కానీ నువ్వు వ్రాసిన వాటిల్లో ఈ భోగాలను, సుఖాలను ఏ విధంగా పొందొచ్చు అనేది కూడా వ్రాసేటప్పటికి భోగాభిలాషులైన ఈ జనులందరూ అలాంటి విషయాలను మాత్రం గుర్తుంచుకుంటున్నారు. కానీ నీ రచనల నుంచి ఇవి చేయకూడదు, అది చేయకూడదు, అది ఆత్మానుభవానికి అడ్డు అని నువ్వు చెప్పినా అవి పట్టించుకోవడం లేదు. నిషిద్ధములైన వాటిని అనుసరించడం లేదు, కానీ సుఖాలు పొందుతారు అని చెప్పినవి మాత్రమే అనుసరిస్తున్నారు సుఖాల కోసం. సో అది ఆ రకంగా చూస్తే మరి ఒక రకంగా ఇది అయుక్తం, కరెక్ట్ కాదు అని చెప్పి నారదముని చెప్పడం జరిగింది. అది ఈరోజు శ్లోకం. సో
మరి క్లాస్కి వచ్చినందుకు అందరికీ ధన్యవాదాలు. 16వ శ్లోకాన్ని రేపు చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ ధన్యవాదాలు. హరే కృష్ణ మాతాజీ ధన్యవాదాలు ప్రణామాలు. హరే కృష్ణ కృష్ణ మాతాజీ ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ అందరికీ ప్రణామాలు.